জন্য, লিপস্টিক আনছি বউর জন্য। ও টুট দিব, আয়না দেখবো, মুড়া মারবো সামান্য, লিপস্টিক আনছি বউর জন্য। ইয়াল্লা, কিতা বেটা, কিয়ামতর আলামত? না রে বাবা, কুন্তা না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাবা রে, তুমি যে ডব ধরছো নানি, ই হিসাবে তুমারে কওয়া যায় কিয়ামতর আলামত। ও, চলের নি না অচল? দূর বা বিয়ামল চাচা। ও বা হুনো চাইন, কিতা বাস্তব আর কিতা অচল? ইতা কিতা মাতো, ইয়ার্কি মাররা না কিতা, খবিসর ফুয়া? কইরাম রে পুত, কইরাম। কইরাম। তুমি কানো আঙ্গুল দেও চাই। কানো আঙ্গুল দেও। তুমার তিনগুর মাথা তুমার কানো দেও। আমার নি? অয়। কইতাম চাইরাম আঙ্গাজে করছো, বউ বাজে নি? ও বা বিয়ামল চাচা, ইগু অইলো গি আমার বউ, ইগু অইলো মানুষ, ইগু বাজতো কেমনে? ইগু তো ডুল নি যে খালি বাজাইতায়। হায় রে হায়, কিলা যে বুঝাইতাম, ও বাবা, কইরাম তুমার বউ বালাইলা ঠিকঠাক মতো চলে নি? ইয়াল্লা বাবা, সিধার করে সিধা, ইগু কিতা গাড়ি নি চলতো? ইয়াল্লা, তাবা মারি নানি, মুখর নানি, মজা মারিলু, গুলাম বাইচ্চা, বাদে তুমার চলের নি বেটা, তাগা না রে। তাই নাই, খবাসতর বাইচ্চা কুবারি, কইরাম তোর সংসার চলের নি বেটা, তাগা না রে। চলের বা বিয়ামল চাচা, বালাউ সংসার চলের, আরো চলতো করি বালা, ওই দেখো লিপস্টিক নিবা। আচ্ছা, আমিও দেই। তুইও দেস নি, তুই বেটা না বেটি? দূর বা, আমি বেটা। বেটা নি, ইয়াল্লা, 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 পর্দা ছাড়া মাইয়া লুকে স্বাধীনতা পাইব রে, কিয়ামতের আলামত আইব রে। ও ভাই, কিয়ামতের আলামত আইব রে। মানে কইছে পর্দা ছাড়া মাইয়া লুকে স্বাধীনতা যেদিন পাইব, ওই দিন কিয়ামতর আলামত আইব। আর তুই যে বেটা অইয়া যে বেটিন্তর বেশ ধরি আটরে নানি, তো বুঝা যার কিয়ামত সামনে শুক্রবার রে। দূর বা বিয়ামল চাচা, ইতা কিতা মাতরায়? আমি হুরুতা কিও লানতি, ওলা নুত্তু। কেমন আছি ভাই? তোর তো লিপস্টিক এক জোড়া আমারে দিবা, আমি লাগাই। দূর খবিস কিয়ানর। ইগু আমার বউর লাগি দিরাম, আমার বউয়ে দিত। না রে গো, না রে গো, না গো, না বইন, মনে রাখতে ভাই, এক জোড়া দিলাম না রে। ও বাবা, ওগুলো কই দিলে? তুই কিতা করছিস? আমি এক জোড়া দিতাম না। বেটা না বেটি? বেটা ও বাবা, আমার সুন্দর লাগে। ফুয়া? তোমার ফুয়া। তুই কার ফুয়া? শোনা বইন, তোমার তাবা মারি দিমু, তাবা মারি দিমু। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও বুঝতে, বুঝতে, এক জোড়া দিলে কমতো নাই। ও রে, জিল্লা রে, জিল্লা, জিল্লা। নাইলে বাজারো গিয়া কইবো, তারে লিপস্টিক এটা লইয়া দিতাম, বাদে আমার টেকা যাইবো। আমি দিলাম। যে তা দেখো, তা দেখো। দূর যা। কই দিলাইছো? দিব বে, উবা রাখ, দিলা, দিলা, এক জোড়া দিলা, কমতো না। ইয়া আল্লাহ রে বাবা, তুমি আর তুমার ফুয়া ইতা কিতা লাগাইলা? ইয়া রে বাবা, দিলা, দিলা, এক জোড়া তা দিলা, দিলা, এক জোড়া তা দিলা, দিলা। বাবা, ইয়াল্লা, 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 ও তো বাদ, ও তো বাদ। আমি লাগাই, আমি লাগাই। ইয়া, তা দিলা রে বাবা। ওই যে না রে, দেখাই নি। দিলা, বাবা। বেশি লাগাইতা, বেশি লাগাইতা, দিবরাট লাগাইতা। ইয়াল্লা, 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 ইয়াল্লা। এই যে দিলা রে। এবলা দিলা লাল অই যিবা। ইয়াল্লা, তে দা দেন না বে, বেটা, আনতে দেন না বে, বেটা, আনতে দেন না। ইটা কিয়ামতের আলামত। ইটা কিয়ামতের আলামত। কিয়ামতের আলামত, যাও গি রে, যাও গি, যাও, যাও গি। এই। আচ্ছা, আচ্ছা, যাই আর কি। আচ্ছা, আচ্ছা রে, যাও। যাই রে ভাই। যাই গি, তোমার thank you. আচ্ছা। ভাই, তোমার আমি ইয়াল্লা, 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 ইটা কিয়ামতের আলামত। এমনে, এমনে করি আটে, কিয়ামতের আলামত। ওই, কি আইয়ো, তুমি আর কম্বল মুড়াইও না। ইটা কিয়ামতের আলামত। তার জন্য লিপস্টিক এক জোড়া লাগাইলাম, তার বইনে তাকে মারে কিন্তু। ও লা, সংসার ভাঙতো তো তা করি। ও ঘরো যদি বেঙ্গা লাগে বাবা, মাঝখানো আত না হারাইলে ফেকেট পড়বো। কি লো ভাই আত? ও, তুমি, ও ভাই আত। ও, তা করি তুমি ও ভাই আত, খাইতা রে, ও ভাই, ও ভাই, খাইতা। আরে, কই নাই, কই, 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 কই। আদর দিমু, সুহাগ দিমু, ভালোবাসা দিমু সামান্য। কিতা রে মনাই, ই ভালোবাসা সামান্য কেনে দিতে? নয়া বিয়া শাদি করছস, বলাইয়া দিতে। দূর রে বা, শুনা ফাহাদুজ্জামান ফাহাদ উরফে সেফটা ফাহাদ। ইটা একটা গানর ছন্দ কইরাম, বুঝছো? আদর দিমু, সুহাগ দিমু, ভালোবাসা দিমু সামান্য। ও আল্লাহ, এ নয়া কথা নি? আমি অত কই তুই নয়া বিয়া করলে, হ্যাঁ? ফাহাদের দেখা দেখি। ভালোবাসা সামান্য কেনে দিতে বা শুনা কছাই আমারে। দূর ফেরতর ফেরত মতই না বতই। বাছা হুন, ইতা দিতে তো টেকা পয়সা লাগে না, তে কিপটামি কেনে করতাম? না, হি ঠিক আছে, ইখান অবশ্য ঠিক কইছো, ইতা দিতে টেকা পয়সা লাগে না। তে এখন কিতা অবস্থা তুমার? সংসার চলের নি ঠিক মতো? ইয়া আল্লাহ রে, শুনা অকল বিয়ামল অকলে গাও ভরি গেছে নেই। ইগু আমার বউ, ইগু কিতা গাড়ি নি যে চলতো, হি? ওলা বিয়ামল মন্তাজ চাচায় পাইছইন রাস্তাত, পাইয়া উঠে রে, "ও বেটা, তুই নি এদিন বিয়া করলে, তোর বউ চলের নি, চলের নি।" ইতা কি জাতর মাত কথা তুমরা মাতরায়, খবিস অকল? ও, মন্তাজ আলী, মন্তাজ আলী, এ মনাই, বেটা কুন বায়দি গেছে? টেকা খাইয়া উল্টা পাল্টা রায় দিলা। কুন বায় যাইতো? মনে হয় বেটা বাজার বায় গেছে। আচ্ছা, কেনে কিতা অইছে? কিতা আর অইতো? ওই যে আমরার গাঁওর গরিব বেটি সুরতন আছে নানি, ও বেটির মুরুগ চুরু করিলছে পাঁচটা। এখন বেটায় করছে কিতা? বেটির পক্ষে রায় দিতো, টেকা খাইয়া নু চুরর পক্ষে রায় দিলাইছে। ইয়া আল্লাহ রে শুনা, ই বেটা জীবন জিন্দেগিতে ঠিক অইতো নায়, বুঝছো নি? তবে এখান কথা, বেটায় বউত চেষ্টা করছইন রায়বারি করিয়া রে শুনা, আমার গেছে টেকা খাইতো, বউ দিবো কইয়া। কিন্তু আমি বেটারে বিশ্বাস করছি না। ই বুড়া জীবনে ঠিক অইতো নায়। ও মনাই মিয়া। হ্যাঁ? বিয়া শাদি তো করলিছো, আলহামদুলিল্লাহ। হ্যাঁ। এক কাজ কইরো। কিতা? সুন্দর সুন্দর অইয়া চললো। আর ওই জন্য আতো কিতা এটা? লিপস্টিক, আমার বউর লাগি কিনছি। আচ্ছা, এটা লিপস্টিক দেওয়া বন্ধ করো। আর এই যে মুড়ামুড়ি করো, ইতা আর এখন কইরো না, হউর বাড়ির মানষে দেখলে কিতা কইবো তোমারে? অইছে রে, শুনো, অকল তোমরা কইতে যাওগি। আমি তো হুরুতা গিয়া আটি আর আমার অভ্যাস অই গেছে, আইতা কইতে যাওগি। আর তো এগুলো বুঝে হইতো না, এগুলো। কবি যখন। আটিও না রে বাবা, বউ যাইবে। গেলে যাউকগি আমার বউ, তোমরা কিতা রে? তোমরারে কইছি নি আমার বউরে রাখতায়? তুমি রাইত থাইও পরাণের বন্ধু দিনে করি মানা। ওগো তোমার লাগি সাজাই রাখছি ফুলের বিছানা। ও আচ্ছা, খবর তো রইছে রে বাবা, বাদ দিলাই। মুখে মাতইন নি, বাদে কিন্তু জিফরা জিফেক লইমু, জিফরা জিফেক লইমু। আল্লার ঘরর আল্লা, আল্লার ঘরর আল্লা, আমি মন্তাজ আলী বে। কুনু বেটায় মন্তাজ আলীর লগে আইজ পর্যন্ত ধান্দা বান্দা করি বাঁচতে পারছে না। আর তুই কিনা হুয়ায় কইলে, ইয়া মালিক, ইয়া মালিক, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। এই, এখনো দিন যাইতো, এখনো দিন যাইতো। কিলা রে বাবা রে? 50,000টা টেকা তুই একলগে নিয়া হারাই দিলে, আমারে দিলে না 1 টেকা। ধরো, ধরো, ধরতে থাকো, ধরতে থাকো, ধরতে থাকো, ধরতে থাকো। ধরলাম রে বাবা রে। ধরতে থাকো। ধরতে থাকো, ধরতে থাকো, ধরতে থাকো। চালান, ধরতে ও মাই, ও চাচা রে, বউ কেলেম ছুটাইছে রে বাবা। চালান। এই, এই, আল্লাহর বুয়া, এই আল্লাহর বুয়া, আল্লাহর বুয়া, ট্রেনিং শুরু, ট্রেনিং শুরু। বারে বা চাচা, মাতবার দৌ রে বা। কত অইলো গিয়া আরি? কথার কিতা? কথার কত বার্তা? আর মন্তাজ আলীর খরচ কিতা? নাহু মারি হুয়া, নাহু মারি হুয়া কইতলে কিতা? চাচা রে বউ, 50 পাইলে তুমারে দিমু, আল্লার ঘরর আল্লা। বলকে খরাপ টটর হুয়া, আমার মুখে দি লোভ পরর, লোভ পরর দেখিয়া দেখিয়া তার পেটে দি নিয়া রাখছে। বলকে খরাপ টটর বাচ্চা, আঙ্গা খানা কি আল্লার আল্লা। ইয়ারে বউ চাচা, টেকা তুমারে দিতাম আছলাম রে বাবা, না দিলাম না নি। সব টেকা মনাইয়ে নানি তোর আছে তার মামুটাই। আর হনতেই নানি জানো নি কিতা করছে রে বাবা, আমার একাউন্টো ছাড়িলছে। এখন হিন্দিন তুমার কেস কুমারি বাকইরা দিতাম গিলা, কও জানি ও বেড়াছেড়া খাইলছি রে বাবা। শালার পুত গুনানি, শালার পুত বাবার একাউন্টে দিতে পারলি না, আমার একাউন্টে দিলি না কেনে? আস্তা গগার ভিতরে শালার পুত গুনানি। ও হুনু, ও হুনু, আমার গুলামে মাতের কিতা জানে কর, তা বাবারি মুখর মজা ছুটাইলতা, আমার বিটিভির লাখান জিরজিরি করতো সারা মুখে গুলাম বেটা, তুই একাউন্ট পাইলে কই? একাউন্ট কিতা রে? ওরে বাবারে, তুমি ওখান থেকে বুঝলাই না, একাউন্ট চিনো না নি? তোমার পাঞ্জাবের দুইটা পকেট আর আমার প্যান্টর দুইটা পকেট, ওখানে গেলে একাউন্ট। ওরে বাবারে, ফুতি ইতা একাউন্ট নায়, ইতা অইলো ব্যাংকর একাউন্ট। বাবা, ভুল করলি, যেমন ওর দেও পকেটে গুনে একাউন্ট। পুরান চাউল বাতে বললে, মুরব্বির মাতো মাঝখানো যোগ্য মাতো, এগুলা বিয়াদব বলে গুলাম বাচ্চা। কইছি 100 দিন আমার মাতো মাততে না, বালা। আল্লাহ মাই গো মাই, ফির যাবো রে, আল্লাহ গে টেকা বার করো। টেকা বার করো, যে মন্তাজ আলী রে বাবা, একবারে কমোটো থাকলেও বার করবা টানিয়া। চাচা রে বা চাচা, টেকা পয়সা নাই, টেকা পয়সা আন্দিমে খাইয়া ওতুম করে বাথরুমে গিয়া আম আমি ডাকে রে বাবা। হাসানি, ওই। হাসান, তুমি টেকা দিতায় না। তুমি এই বাজে, ওকে তো, ওকে তো না। আল্লাহ, আল্লাহ, আল্লাহ দিয়ে চাচা, আল্লাহ দিয়ে। আল্লাহ দিয়ে মারছে না, তুমি তো টেকা দিতায় না। তুমি টেকা দিতায় না, গুলাম বাচ্চা, তুমি তো টেকা দিতায় না। ওয়াল্লাহ, ওয়াল্লাহ, ওয়াল্লাহ। আল্লাহ, আল্লাহ, আমার হাত তো মারি দিতা। টেকা দিতায় না। ওয়াল্লাহ, ওয়াল্লাহ। যাওয়া যাবে, যাওয়া যাবে, বাচ্চা, গুলামর গুলাম। যা ভাই, আয়, ছাত্তি লইয়া যা। গুলামর গুলাম। এ ভাই, ছাত্তি লইয়া যা। ছাত্তি লইয়া যা। ভাই, আয়। ও ভাই, আয়, ওই লাগবা। ই সাত গাঁওর ভিতরে তুমারে আর দেখি না জানি। দেখলেউ আমার নাম মন্তাজ আলী। কথার মাঝে নাই কুনু টালটি বালটি। লাঠি আতে থাকলে এক গাঁওর হওয়ার থাকে আস্তা সিলেটর মাইনষে জানে। যদি আমাই বায় করবার লাগি লাইমু গুলাম বাচ্চা চুরর ঘরর চুর। ইতা কাম তো ইয়া গরু চুরিত লাগতে আছি। তো ভালো হইলে লা, লা, লা। কথার মাঝে কুনু দাম নাই, কথার মাঝে কুনু দাম নাই, গুলাম বাচ্চা। আটো রে বন্ধু বাবর, আটো, আটো এমনি জানি বললে। কুনু বায় ধান্দা মিলের না। কইতে? কিতা? ওই জন্য মুরগি চুরি বিচারো গিয়া 1000 টেকা পাইলা। এই। ওটাকে 100 টেকা মারি দেবো। ওই জন্য কত খরচ পাতি আছে, কত জাতর ধান্দা বান্দা করিয়া আইলাম, কত জাতর ধান্দা বান্দা করিয়া আইলাম। আমি সাথ দিছি না নি? ও ভাই, আর বড় তার মাঝে দেখবে মাঝে এগুলা বলে, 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 বলে। কই গো মা জননী? এই মা জননী, পিছলে ধরো, বাড়াও, বাড়াও। বারোই যাও গো, বারোই যাও। তোমার জামাইয়ে বেশি করিলরা। কই গো মা জননী, বাড়াও, বাড়াও। কিতা বেটা, মতই আর ফাহাদ, ই বাড়িত চিল্লাচিল্লি করায় কিতা লাগি তুমরা? ঘটনা তো ঘটি গেছে গো। তোমার জামাই আর ফুয়া ইতা কিতা লাগাইছইন? কিতা লাগাইছইন? লারি বেটি চুরেতুন গো মাই। বেটিয়ে আঁশ মুরুগ ফাইল্লা সংসারটা চালায়। বেটির পাঁচ ছয়টা মুরুগ অন্তনে চুরি অই গেছে। চুরি করছে কে? ফুরুতাইলে। এখন ফুরুতাইল্যে চুরি করিয়া নিছে গি, বিচার বইছে। বিচারর রায় দিছইন তুমার জামাইয়ে কিতা জানো নি? উল্টা। উল্টা বিচারর রায় দিয়া 1000 টেকা খাইয়া কিন্তু রায় দিছইন। ওই, ওই, এখন কও চাইন গো মাই, গরিব মাইনষর পক্ষে যুদি মাইনষে বিচার পায় না, তে গাঁও চলবো কিলা? গাঁওর তো একটা সিস্টেম আছে, একটা বিচার আছে, একটা ইনসাফ আছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা কইরায় বেটা? বিচারো কিতা আমার জামাই একলাউ আছলা নি? মুরব্বি কিতা আর কেউ আছিল না নি? ওগো, তুমি ইখান জানো না নি? তুমার জামাই মানি চাচা যুদি বিচারো থাকইন, আর কেউ বিচারি আনতে দিবা নি? বেটায় করছইন কিতা? ফুরুত আলীর গেছ থাকি 1000 টেকা খাইছইন, খাইয়া নু তার পক্ষে মানি চুরর পক্ষে রায় দিলাইছইন। আচ্ছা রে পুত, অখন কও চাইন, আমি কিতা করতাম পারি? ও কিতা কইবে? তুমি কিতা করতায় কইরায় নি? তুমি বউততা করার আছে। ঘরো আইলে খানি বনি সবতা বন্ধ, বুঝছো? যে খানি বনি বন্ধ করবা, পেটর ভুকর জ্বালা বড় মহা জ্বালা, বুঝছো? হুনো, আইজ মরবো কি কাইল মরবো গো মাই বেটায়। বেটায় মরার আগে ঠিক অইতো, নামাজ কালাম পড়ে না এর মাঝে। এমন বেটার সংসার কররায় তুমি। ইখান তো রে বাবা বুঝছি আমি, নমাজ কালাম কিতা? বা তোর কথা আমি কই, তে কইবা কিতা তোর বাপর বাড়ি থাকি আনছি নি? তুই বাপর বাড়ি থাকি নি আমারে খাবাইতে নি? ও বেটি, উল্টা কুদাম দিতে পারো না নি তুমি? কিতা পেটর ঘর কররায়? ইতা কর ছাড়ো, সাইডে অন্য হই যাও। আচ্ছা গো মাই হুনো, তুমারে জানাইবার খান আমরা জানাইলিছি, তুমি অখানতা তানরে কইয়া দিলাইও, ন্যায় বিচারটা করতা, বিচারটা সঠিক অইতো। আর যুদি ই গরিব বেটি, সুরতন বেটিয়ে সঠিক বিচার না পায়, তে আমরা গাঁওর তরুণ সমাজে একটা উদ্যোগ নিমু, এর সঠিক বিচার করমু। আচ্ছা রে বাবা, তুমরা যখন আমারে কইছো, তাইন বাড়িত আউক্কা, আইলে আমি তানে বুঝাইয়া কইমু নে। মাইগো, বুঝলে বুঝ পাতা, নাইলে তেজ পাতা, বুঝছো নি কিতা? এখন ফাহাদে যেখান কইছে, যুদি বেটায় মানে না, তে কিন্তু ফাহাদে যেখান কইছে, অখান আমরা করমু গো মাই, বুঝছো? বেটিরে এগু ফুরি, কইতো রে, ওগুতারে বিয়া শাদি দিত, টেকা পয়সা জমায়। ও বেটিরে যুদি আঘাত করে বেটায়, ইটা কি আঙ্গেজ করা যায়? আচ্ছা রে বাবা, কইলাম না, আমি বুঝাইয়া কইমু নে, যাও। বুঝাইয়া কইও গো মাই, আটো বা, আটো বা, আটো। বুড়া অই গেছে বেটা, কিন্তু এখনো বেটার জোর আছে। তা যেন করতাম, ই বুড়ার লাগি যাও মান সম্মান আছিল, আর বাঁচের না। আর ফুয়া এগু চামচার লাখান, বাপে যেখান কয়, ওখান অয়, হার মাঝে হা, নার মাঝে না। আইজ আউক্কা বুড়ার ফুয়া, দেখবায় নি কিতা করি। ইয়া আল্লাহ, ইলা চাইরা কেনে? কিতা অইছে কও চাই? ইয়া আল্লাহ, দেখরায় নি কি চালু, ভিতর না খুলিও তাই বুঝিলাইছে আমি কারে দিলাইছি। না রে সোনা, কইলাই, হাছাখান স্বীকার করিলাই। এরে, যে হুরুতার এখান রে সোনা, আনি কান্দের আফজলে, ও বাদে তারে দিলাইছি তুরা। কিতা কইলা তুমি? হ্যাঁ? এর মাঝে লিপস্টিক কিতা করছো, আর জন্য মাখাইয়া আইছো। তুমি ভাবরায় কিলা ও লিপস্টিক আমি মাখমু? ইখান তো বড় কথা না, আমি অত সময় রাগ করছি কিতার লাগি জানো নি? কিতার লাগি? হ্যাঁ? হ্যাঁ? তুমি কিতা লিপস্টিক লইয়া আইছো? ইগু তো বুঝাও যার যে ইগু রাস্তা থাকি টুকাই থাকি লইয়া আইছো, ইগু তো তুমার ব্র্যান্ডর নায়। আমি ব্র্যান্ডর ছাড়া লিপস্টিক তো আমি মাখি না। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইনো সেইছো লেফিটাই। ইতা দেশা জাতর লিপস্টিক তো আমি মাখি না, ইগু কই থাকি আনছো? আর কই থাকি গো সোনা? ও মনফর আলী বেটার দোকান থাকি আনছি। আস্তা গাঁর ফুয়াইন ফুড়িন্তে লাইন ধরিয়া গিয়া বেটার দোকান থাকি আনইন। তুমি দয়া দাইল লেফলে কিতা অইছে লিপস্টিক দি? কও চাইন কিতা অইছে লিপস্টিক? এরে হুনো, অত লম্বা লম্বা মাতিও না। আর সমস্যা কিতা তুমার, হ্যাঁ? কথার লগে খালি ইতা, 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 শিখাই শিখাই মাতো কিতার লাগি আমার লগে? শিখাই ছাড়া মাততে পারো না নি? ইয়াল্লা, ইতা কিতা মাতস গো সোনা? কিতা অইছে তোর, হ্যাঁ? কিতা অইছে তোর? কিতা অইছে তোর? ইতা কুন জাতি মাত, হ্যাঁ? ই বেটিন্তর লাখান কিতার লাগি তুমি মাতো? তুমি নরমাল ভাবে মাততে পারো না? তুমি বেটা মানুষ না? মাতরাম তো, বেটাইন্তর এখানো। কিলা তুমি মাতরায়? ওলে মুড়াইয়া, খেজাইয়া, আমরা বেটিন্তে যেলাখান আটি, বেলাখান মাতি, ইতা স্বভাব তুমি। এই স্বভাব ছাড়তায় নায় তুমি। ইয়া আল্লাহ রে সোনা, আমি যেলা আটি, মাতি, এরলাগি কিতা তুমার কষ্ট অয় নি? আমি রে সোনা হুরু থাকি ওলা মাতি, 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 আটিয়া, চলিয়া, ফিরিয়া বড় অই গেছি। আমার অভ্যাস অই গেছে। আমি মাতি, আমি ওলা হেরি শুরু থাকি বড় অইছি। এরে হুনো, আমারে লইয়া সংসার করতে নায়, তুমার ইতা স্বভাব চরিত্র বদলাইন লাগবো। আর যুদি বদলাও না, বিয়ার কয়দিন অইছে? মাত্র 10 দিন। আমি আমার বাপর বাড়ি যাইমু গি। ইয়াল্লা গো সোনা, ইতা কিতা মাতরায়, কিতা কইরায়? তুমার বাপর বাড়ি কিতার লাগি যাইতায় গি? দেখো চাইন, ও ফাহাদে বিয়া করছে, তার দেখাদেখি আমিও বিয়া করছি। তুমি যুদি ইলা তুমার বাপর বাড়ি যাওগি, তাইলে আমি গাঁওর মানষরে মুখ দেখাইমু কিলান, তুমি কও চাইন। এক কাম করো, ধরো, বউর আছাড় তো লইয়া লুকাও, আও, আও, শরম করে না নি? খুব শরম করে না নি তুমার, হ্যাঁ? ইতা কিতা? ইতা আমি কিতা? আগে জানি, জানো নি, একটা কথা কই তুমারে, লুকাইছি। আমি বিয়ার আগে চৌলার কামিজ পিন্দিতাম, অখন না শার্ট প্যান্ট পিন্দি। নরমালি উবাও, সুন্দর করি উবাও, সুন্দর করি আমার লগে মাতো। ইতা কিতা? হ্যাঁ? ইয়া আল্লাহ রে সোনা, জামাইর লগে ইলা মাততে পারে না, আল্লায় গুনা দিবা, বুঝছো নি? আরে হুনো, জামাইর লগে ইলা মাতিও না, জামাইর লগে মাততায় নি তুমি ভালোবাসা দিয়া, বুঝছো নি? আর ইতা যুদি মাত কথা মাতো, তাইলে কে কুনবাদি দেখবো, গাঁওর বেটাইন তো দেখরায় কত বড় শয়তান, এমনেও আমারে বেটিয়ারা, বেটিয়ারা কইয়া ছিড়ায়। তুমারে বেটিয়ারা কইতা না তো কিতা কইতা, হ্যাঁ? এই বেটিন্তর লাখান যে শিখাইয়া শিখাইয়া, মুড়াইয়া মুড়াইয়া মাতো, তুমারে তো বেটিয়ারা, বেটিয়ারা কইন, আর কুনতা কইন না তো। ইয়া আল্লাহ রে সোনা, আমারে কে কিতা কইতো? আমি ফাড়ি দিমু, ছিড়ি দিমু, বুঝছো নি? আমারে চিনইন না তো কেউ। এরে হুনো, এখান কথা কই। ইলা মাত কথা মাতিও না, বাদে লিপস্টিক করি আমি লাগাই। হ্যাঁ? আমি এগুলি লাগাই। তুমি লাগাইতে? লিপস্টিক? আমি কিছু বুঝলাম না। কিতা? হ্যাঁ? কিতা? তুমি কিতা? তুমি কিতা? তুমি বেটি না বেটা? আমারে অখান বুঝাও। তুমি লিপস্টিক কিতার লাগি লাগাইতায়? আমারে অখান বুঝাও। এগুলি লাগাইলে কিতা অয় রে সোনা? তুমি যেলান লাগাও, আমিও তেলান লাগাই। ওগুলি সুন্দর লাগবো। তুমি লাগাইতে লিপস্টিক, হ্যাঁ? হ্যাঁ। আও। আবো, হি করে লাগালা মেলা। হি। বলে, খালি সুন্দর করি লাগাও। যাও। ওলে সিন্দেলি, ওলে আমার লুফসি, ওলে আমার কিউট বয়। অইছে তে আর না, আমার ইতা শরম করে রে সোনা, বেশি দিও না। মন ভরছে নি তোমার, মন ভরছে, মন ভরছে। মন ভরছে না, অনো ধরো। বালা করিয়া নানি মুখে, গালে, কম্বলে অকল মুখা লাগাও, বুঝছো নি? আমার দায় কান্দাত আইবা না, 20 টেকি 20 টেকি লইয়া আমার লগে গুন্ডামি কররায়। চাইও আমার কান্দা কাছাত আইবায়। মনে থাকে যেন তোমার। ইয়া আল্লাহ। এরে হুনো, যেদিন ওলা শিখাই শিখাই আটা বন্ধ করবা নানি, ওদিন আমার কান্দাত আইও। এর আগে আমার কান্দাত আইও না। আমি শিখাইয়া আটলাম কই গো তোর? তে কি জাতর মাত কথা, হি? ইতা কিতা শুরু করছো? বউয়ে ইলান যদি মাত কথা মাতে, জামাইয়ে কইছেন কিতা কইবা শুনা, কেউ যাই হোক দেখছে না, কষ্ট তো পাইবা। বালা লিপস্টিক তো দিলাই দেয় করে, তো কিতা অইছে? কাদা দিলে কাদা লাগাই গেলি রে বন্ধুয়া, কাদা দিলে কাদা। এরে, এরে, এরে! দুয়ারে না যাও। বাজার লইয়া কিন্তু আমার ঘর হামাইতা পারতা না, সাফ নিষেধ। কিতা অইছে? বউ, কিতা অইছে? কিতা অইছে জানো না নি কিতা অইছে? না রে বউ, জানি না, কিতা অইছে? কও আমারে, বাপ পুতে কুন আকাম ঘটাইয়া আইছো? আকাম? ধুরে, ধুরে, ধুর মাইলে নদী কুবারির। আমার কাম করিয়া শেষ করতাম পারলাম না, তাই ইটা কর আকাম ঘটাইয়া আইছে রে হুন। আমার ঘরর তাই নাম তোর জানু, কাণ্ড জ্ঞান কুন্তা নাই মাইলে নদী। বুঝা লাগে কিতার লাগি লুকমা দিলে, ঘরো গেছলাম কি ডাকিয়া আনতে। বুঝা যা সদাগরিয়ে ডাক দি যায়, এই attempt to murder, অন্যায়। বাবা, ও জগনর ফুড়ি একবারে খাঁটি অলক্ষী। অলক্ষীর ঘরর অলক্ষী, খালি করে দি দেখো। এই, এই গুলাম বাইচ্চা, বাপর লগে সায় দিস না। আগে ক, লারি বেটির তিন কাম বাড়াই আইছস কিতার লাগি? ও, ও কথা নি, ও মাইলে নেউরি গো, অত বড় কথা কাম রে, অত বড় করি আজাইছস। ও যে লারি বেটি কইরে কি লারি না, ইগুর মাঝে শয়তানি ধরা আছে। শয়তানি ধরা আছে, 1000 টেকার লুভ মন্তা জানলে সামলাইতা পারছইন না। ও বিচারো রাজি আছি, বুঝছস নি গো বউ? হাছা নি, ইগু লারি বেটি না, তুমি তাই জামাই নি? ওই যে বাচ্চা, এই যে আপিল চুত ইয়া মালিক গো, বালা লাগে। ও ভাই, হুনো, চুপ, আমার কথা আগে হুনো। চুপ, চুপ। এই। তোমার হালাইন্তে বিচার লইয়া আইছইন বাড়িত। তোমার খবর আছে, কইয়া দিলাম। বিচার লইয়া আইছি? কইলা নি তোমার হালাইন্তে? হ্যাঁ? ও বেটির ভাই গো, তোমার না। এই ভাই, আমার ভাই আইন নাই। ও গাঁর ফুয়াইন, মতইয়ার ফাহাদ আইছে বিচার লইয়া, তোমার বাপ্পুয়ার নামে। আমার বিচার নি, তা গানা রে আফজল। আমার ঘরর তাই তার নাম জানু, তার মাঝে কুনু কাণ্ড জ্ঞান নাই। এই, মন্তাজ আলী এমন চিজ হে, মন্তাজ আলী এমন চিজ হে। क्या बात है? সিলেটর মাঝে খের গুন্ডা, লাঠি আতো থাকলে এক গার হওয়ার থাকে, উচ্চ দিকে তাজে মাতে। বেশি মাতলে নি, ওলা কাম মারি চলে যাবাই তুমি। ও, বুঝি লাইছি। হুনো, তুমরার বাপ পুয়ার কামাই নিয়ত করছি আমি আর খাইতাম না। ওই দেখো, হাত তুলি আনছি, দরকার লাগলে হাক আর ডাইল দি খাইমু, কিন্তু তুমরার কামাই আর আমি খাওরা নায়। এ ভাই দিও, তুমি একলা খাইতে কিতা? দরকার লাগলে তুমি উপাস থাকবায়, আর নাইলে আন্ডার লগে মিলিয়া মিশে তুমি খাইবা। খাইবা। তোর কথায় কথায়, নেবা নি? কেউ যদি বিচার লইয়া আয়, খবরদার, খবরদার, তুই বিচার করবে না, তুই কিন্তু আমার বিচার নি। আমার মুরব্বি নি, তোরে মনো প্রাণ দিয়া আমি আনছি করিও। তুই আমার মুরব্বি নি। তুমি যদি নি গাঁওর চেয়ারম্যান থাকো, তে আমি ওই বাড়ির মেম্বার নি। ও ভাই যাবি, ও ভাই ঘর খানো যাবি, ভাই যাবি, ঘর খানো যাবি। কানে যাইতাম দিয়া? যাবি ঘর খানো গিয়া দিলাম, ও যাবি আমার একটা বুয়াই দে, একটা বুয়াই দে। মাথা দিয়া যাবি, যাবি, সবাই, সবাই, আমার জন্য, এলে কোথায় গরম করে লাগে, কোথায় গরম হইলে তো কপা সত্যি বাড়ি, ঘর কথা ভাঙা করে দিছি, ডায়েরি সকল কাম করিয়া দিলে। টেকা পাইলাম 5 লাখ, ঋণ মারলাম 1 লাখ, ডিপোজিট করলাম 2 লাখ, বাকি 2 লাখ কিতা করতাম? গরু লইতাম। গরু ওই, ওই, লইলে দিলাম, দিলাম, দিলাম। বাহ, ও বইনু, আফায় ফোন দিছইন। হ্যাঁ? আফায় ফোন দিছইন। হ্যালো, কিতা বেটি, কিতা খবর? আব্বা, খবর আর কিতা? খবর বালা নায়। কেনে বেটি, কিতা অইছে? কুনু সমস্যা নি? সমস্যা তো আছে আব্বা। বেটা ইগু কিতা বেটা নি? ইগু তো বেটিন্তর লাখান। ও বেটি মাই, তুই সহ্য করিলা রে গো মাই। তুই যেটা বাপ রে বেটা, ইগু ইলা নায়। আমি খবর আন্তর লইয়া দিছি, বুঝছত নি? আমি বেটি মানুষ অইয়া বেটি মানষর লগে সংসার করমু কিলা? পুরা বেটিন্তর খাইছলত। ও বেটি, বেটার ইগু খাইছলত অইলো ছোট থাকতে অই গেছে। আব্বা, ইতা খাইছলত খাইছলত হুনতে আমার বালা লাগের না, বুঝছো নি? আমি সংসার করতাম না, আমি আইমু বাড়িত। সহ্য করি থাকি যাস না, না, আস্তে আস্তে ঠিক অইবো, বুঝছত নি? তে রাখি দিলাম আমি। হ্যালো আব্বা, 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 আমার মা তো, আব্বাও রাখি দিছে। মনে ফোন নানি কিতা করতাম? কিতা অইছে? ইলা মুখেদি চাইরায় কিতার লাগি? আমি যদি আফার জাগাত অইতাম নানি, অতদিন বাগিয়া আইলাম। এই, হরলে নি তুই না লাঠিতে বাড়িতে? ওই, উচিত মারলে তো মানষর সবটা উচিত ধরিলে। টেকা যে পাইলাম, কিতা করতাম? কুনু লাইন পাইরাম না, না ব্যাংকো থইরাম আবার নিয়া। চিন্তা করি পাইয়ার না, অতটা টেকা। ঘরো থইলে তো চুরে উরে দিনে। হে রে, তুমি আব্বারে কিতা কইলা? হাছাউ কিতা তুমি আমারে থইয়া যাইতায় কিনা? যাইতাম না তো কিতা করতাম, হে? ঘরে বাইরে সব মুখ আমার জ্বালা। গাঁওর মাইনষে তুমারে কিতা ডাকইন? বেটিয়ারা। তুমার ই বেটিয়ারা হাইছলত কুনদিন যাইতো? আমি পারতাম না তুমার লগে সংসার করতাম, এরলাগি আমি যাইমুগি। এরে বউ, মাইনষে ডাকউক না, মাইনষর মুখ আছে, মাইনষে ডাকে। তুমি তো আমার বউ, আমি ছোট থাকি অলা আটিয়া চলিয়া ফিরিয়া আমি বড় অইগেছি, আমার অভ্যাস অইগেছে। আমি তো চেষ্টা করি ছাড়তাম, ইলান আটতাম না, কিন্তু পারি না তো। তুমি আমারে ইলান থইয়া যাইও না রে গো। অত গলায় গলায় মাতলে আমার লগে অইতো নায়, বুঝছো নি? আমি বেটিয়ারার ঘর করতাম নায়। আমার বাপে যদি আমারে না নেইন, আমার পাও আছে, আমি যাইতাম পারমু। এরে বউ, ইলা রাগ গুসা করিয়া মাতিও না। তুমি তো জানো আমার ই দুনিয়াত কেউ নাই। মা বাপ আছলা, ছোট থাকতে আমারে মা বাপে থইয়া মরি গেছইন। এক মামু আছইন, তান গেছে আমার সব সম্পত্তি, টেকা পয়সা সবতা তো। তুমি যদি যাওগি, তাইলে আমি কারে লইয়া থাকমু, কে আমারে দেখবো? আতরাও, আতরাও। খবরদার কইলাম কিন্তু তুমি আমারে ধরবায় না। আমার কান্দার কাছে তো তুমি আইবায় না। আমি তুমারে সহ্য করতাম পারি না, বুঝছো? যেদিন তুমার ইতা খাইছলত ছাড়তে পারবায়, ওদিন আইও আমার কান্দাত। আমি বারবার কইরাম তুমারে। ইয়া আল্লাহ, হাছাউ যদি বউ যায়গি, তে আমি কিতা করমু? কারে লইয়া থাকমু? ও মতই ভাই, আমারে কও চাই, মনাইয়ে তো আমার দেখা দেখি বিয়া করলো। কিতা বুঝো রে? সংসার ইখান টিকবো নি? ঠিক আছে, ঠিক আছে। এই, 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 এই। আন্দুরাইবার। কিতা? আমারে দেখিয়া তো দেখি বেজ্ঞান লাগাইলে। না রে বা মতই ভাই, তুমারে দেখিয়া আমি বেজ্ঞান লাগাইছি না। আমি একটা জিনিস ফালাইয়া আইছিলাম, ও আবার গেছলাম ওটা আনাত। কিতা, কিতা বিষয় কইলাও চাইন, আমার আতো আবার সময় নাই। ওই, ওই, এখন তো দুনিয়ার বিজি অইছো। এই, মতই ভাই যে টেকা খাইলে, কইন্যা কই? দেখছো? আমার বিয়াটা ঠিক করিলিছে রে বা। এর মাঝে যে ছক্কাটা মারছস তুই রে। আরে বাবা রে ভাই রে, ইনো তো আমার কুনু দুষ নাই। মানষর ফুরি ভাতিজি বিয়া দিতে অইলে গেরামো আইয়া জিকা করে দামান কিলা, দামানর খাইজ খাইছলত কিলা, ইগুর বংশ কিলা। তারা আইয়া যাচাই বাছাই কইরা গেছে, তুমি তো আস্তা দিন খালি হুকনা খাও, হুকনা খাইয়া টাল অইয়া পড়ি যাও। এরে, আমি যেন হুকনা খাই। আমার বিয়া ঠিক অওয়ার আগে খবর লওয়া উচিত আছিল না? আছিল, আছিল। বিয়া ঠিক অওয়ার পরে কেনে খবর আন্তর লইতো, আমারে বুঝা। এই যে 1,18,000 একটা সিলের প্রেসিডেন্ট আমি, তারারে যে দাওয়াত দিছি, কুন মুখে তারার সামনে যাইমু? এরপরে আয় তুই মানুষের রাজ্যত, মানুষের টাইম, মানুষের যে আত্মীয় স্বজন আরো আছে না নি? এরারে যেন দাওয়াত দিলাম, এরারে এখন কিতা কইমু? তুই ক, তোর মুখটা দি কইলা তুই। ওই, হুন রে আন্দুরাইবার। কও। তাইনর যে তারিখে বিয়া ঠিক করছিল, এখনো তো বহুত দেরি আছে। দেরি আছে। কাম কর, আরেকটা কইন্যা মিলাইলা অউ তারিখর ভিতরে, মান সম্মানর ব্যাপার রে বা। তে তুমি দেখিলাও গিয়া, তুমি গিয়া দেখিলাও, তাইনর যে ডাইস নানি, ই ডাইসর লগে কুনু কইন্যা যায় না। আমি বউত চেষ্টা কইরা নানি, তুকাই তাকাই এগু কইন্যা মছর করছিলাম। যে তুনছে তাইন হুকনা মইল্লা খাইন, বাপ রে বাপ, এরা নানি বিনা বাড়ায় দৌড়ছে, সিএনজি দুটিয়া। তোর কথা হুনিয়া লাগে আমার কইন্যা বাগিছে, নেই, নেই। বাগি। দেখি পাচ্ছ। দে, এই, এই, এই। আমার টেকা দে। দে, হুনো রে বা মতই ভাই। ইতা টেকা টুকা খাইয়া আন্দুমিয়া পেটো হজম অইয়া বাথরুমো গিয়া খালি টেকা আমামি করে, বুঝছো নি? আমার ইনো দুষ কিতা, ছাড়ো। টেকা দে কইলাম। আচ্ছা, ছাড়ো রে বা, টেকা কিতা? হ্যাঁ? ইতা বারাত তো গেছে গি আমার যেতা টেকা দিছো, 500 আর 600। ইতা আজকাল রায়বারি অয়নি, 500 আর 600 কিন্তু টেকা নায়, টেকা নায় নিবে। ইতা টেকা, সিএনজি তুললে অন তিনজনে এতিমগঞ্জ যাও, 30 টেকা বাড়া। মানে বড় বড় মাতরে নি, এত কইছত, বলে বাড়া দেও। ও তাদের কত টেকা তোরে দিছি হিসাব রাখছস কুনুদিন? অইছে রে বা, মতই ভাই ছাড়ো। ইগে দিতো পারতো না বেখামা। এক কাম করমু নে, আমার বউরে কইয়া দেখমু নে, যদি কতগু কইন্যা মিলাইতাম পারি। আমার হালি উলি কতগু তো নাই বা। আচ্ছা, চাচার ঘরো বইন, খালার ঘরো বইন, যদি বউর পক্ষ থাকি থাকে, তে দেখমু নে তুমার লাগি, চিন্তা করিও না। ফাহাদুজ্জামান ফাহাদ উরফে সেফটা ফাহাদ। কথা কইছো তার মন্দ নায়। এক কাম করো, তে এগু আইনা তুকাই দেখাই দিলা, ই ডাইসর লগে যায়, বুঝছো তুমি? তুই পারবে। আয়, অয়, এখন তো মিলাই দিলার। যায়, যায়, ই ডাইসর লগে যায়। হুন, ডাইস দেশে তাও, পাইস ঠিক আছে নি? পাইস ঠিক আছে নি? ঠিক আছে। কথাবার্তা কিলা ভাই? স্টাইল আছে, স্টাইল। মতই মিয়া একটা স্টাইলের মানুষ, বুঝছো? ওই, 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 আন্দুমিয়া তো কেস কুমারি বলেছিলাম। তোমার পাইস, স্টাইল, চুলর ডিজাইন সবতা যায়। আরো খান কথা মতই ভাই। আমি তো একটা জিনিস বলেছিলাম। তুমি যে 1,18,000 একটা সিলর প্রেসিডেন্ট, ইখান আমি কইন্যার বাড়ি কইছি। কইলায় না কেনে মে? কইলায় না কেনে? বলেছিলাম। এখন হুনো, হে যে ব্লাগর সেফটা বাদে তার মামুর ঘরো বইন, খালার ঘরো বইন, তালইর ঘরো বইন, ইতা যাইবো তোমার ডাইসর লগে, আমি যা। হে দিব নে, তুমি আর বেমাইয়া কওয়া লাগতো না। আচ্ছা, অনো মাথা দিয়ে এই, এই, ও ভাই, আমি যাইতেছে। আন্দুমিয়া লাগি নকল রাস্তা সমান, আন্দুমিয়া যাওয়া যাইবো আবার। Get out, get out. Get out. মাই সামনে তো নি, গেট আউট। কার লাগি যাওয়া? যাইতো কোন ভাই, আচ্ছা, তুমি যে মাতো আছলায়, আচ্ছা। তোমার যে খালার ঘরো বইন কই যায়? ওই দিন তোমার বউর, দেখো না কেনে। পয়সা খরচ করা। টেকা, বাবা, টেকার কথা কই না, আমার কত আল্লাহ আছেন মন্তাজ আলী রে। মন্তাজ আলীর লাঠি আতো থাকলে এক গারু আবার থাকে। মন্তাজ আলী বেটা, মন্তাজ আলীর গুয়া দিতে হইতে পারে। মন্তাজ আলীর গুষ্টি গুষ্টি নানি, কিতা বেটা বাজার নি? ও বেটা, চলে দিলে। কিতা চলতো বা, কিতা চলতো, কিতা? কিতা চলতো, হ্যাঁ? ইটা কিতা লাগাইছো আমার লগে? কিতা বাজতো, কিতা চলতো, হ্যাঁ? ঘরো যেমন, বারো তেমন। সবে আমারে লইয়া ইয়ার্কি করো। হে আমার দুঃখ বুঝো না। আমি ছোট থাকি ওলা লাঠিয়ার, ওলা চলিয়ার, আমার অভ্যাস অই গেছে। অখন সবে আমারে লইয়া কি জালতি কররায়। কিতা বেটা মনাই, আখতা ধরি কান্দোস, কিতা অইছে রে পুত? তুমারে কিতা কইতাম রে বসু না। আল্লায় আমারে হুরু থাকি ওলান দিছইন। আমি হুরু থাকি আটি আটি আমার অভ্যাস অই গেছে। আর বিয়াও এখানে মানষর দেখাদেখি করলাম। এমন এক বিপদর মাঝে পড়ছি আছে আনি। না ওবাদি যাইতাম পাররাম, না ওবাদি যাইতাম পাররাম। কুনু মুখে গিয়া শান্তি পাইরাম না আমি। ইয়াল্লা রে, ও মনাই ভাই, তুমার ডাক্তার কিতা অইছে? উবা রাখ, ও বেটা মনাই, কিতা অইছে? চাচারে ভাঙ্গিয়া ক। দেখি চাচায় তোর একটু উপকার করতাম পারি নি। তুমি আর কিতা উপকার করবা রে বাবা? টেকা পাইয়ালে তুমি দিন দুনিয়া ভুলি যাও। ও বেটা, টেকা তো বউত পুঁজি করছি বেটা। তোর কান্দন হুনিয়া চাচার দিল গলি গেছে। চাচারে কও হুনি। কিতা কইতাম বা চাচা? ঘটনা অইছে কিতা জানো নি? আমি যে বুঝছি বেটা, ইতা তো ঠিক করের না তোর বউয়ে। এক কাম কর, তোর হউররে খবর দে। হউররে আর কিতা কইতাম রে বাবা, বেটায় 5 লাখ পাইয়া কিতা করতো না করতো, বেটায় হিসাব মিলাইতে পারে না। আর কিতা অইছে না অইছে, ইখান আর কওয়া লাগতো না রে পুত। আমি গাঁও গেরামর মুরব্বিরে দলা করমু, দলা করি আইনা তোর হউররে খবর দিমু। আর কান্দিস না চাচা, ইখান দেখিয়া দিলাম, দেখিয়া দিলাম। ওলা কষ্ট লাগে চাচা, ইটা কওয়ার মতো না। আচ্ছা, আচ্ছা, দেখি। কওয়ার মতো না চাচা। আল্লাহ মাবুদ, অইছে তে আর কান্দিস না। আর কান্দতাম না মানে কিতা করতাম? আমি কান্দতাম না কেনে? আমার দুঃখে কলিজা ফাটি যায়। আন্দু মিয়া কি বেচারা আছইন, আমার তো আন্দু মিয়া জানে না, আন্দু মিয়া আল্লায় জানে। আমি কি কষ্ট মষ্ট করিয়া, কি কষ্ট মষ্ট করিয়া মনাইর গেছ থাকি 50,000 টেকা লইছলাম। অন থাকি কেনে তুমার জামাইরে 50% দিলাম না। মাইর জমাই রাস্তাত পাইয়া বেটা আমারে কানো ধরাইছে, কয়, "উঠ, কয়, ব, উঠ, ব," কইয়া কমরো মারছে তিন চাইরটা লাত। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তাইন অউ কাম কররা নি? দিন দিন তো তান কার্যকলাপ আরো বেশি খারাপ অর বেটা। খারাপ নি মানে? জঘন্য খারাপ অইয়া অইতাছইন। এর মাঝে আমারে কইরা আমি সাতো এলাকার মাঝে বুলে রায়বারি করতাম না। যদি রায়বারিত ঢুকি বেটা আমার টেং টুং ভাঙ্গিলিবো। বেটায় হক্কলতাত বাড়ছায়। ওরে আন্দু মিয়া, অউ গুছো টেকা তো আমিও খাইরাম। মরিয়া আল্লাহ, আল্লাহ মাবুদে জানইন আমার যে কিতা অইবো। শেষ, শেষ, একবার টাইট মরি গেছে, বুঝছো নি? মরা বাদে ইতা টেকা কইবো রে, হাফ অইয়া কামড়াইবো। মাই গো মাই, একো কামড়ে 70 গজ নিচে যাইবায়। আইজ বুড়া বাড়িত আইন না কেনে? দেখবেন আমি কিতা করি। হয় বুড়া ইতা কাম ছাড়তা, না হয় আমি আমার বাপর বাড়ি যাইমু গিয়া। মাই গো, তুমি তুমার বাপর বাড়ি যাও না, ভাইর বাড়ি যাও না, বইনর বাড়ি যাও, আমার দেখার বিষয় নায়। বেটা আইলে অখানতা কইও, আমারে রাস্তাঘাটে পাইলে বেটায় কানো ধইরা আমারে খেলাইতো না, আর আমার মান সম্মান লইয়া খেলতো না। আমি অবলা, আমি রায়বারি করলে 2টা টেকা দি খাই। বউ বাচ্চা লইয়া এর মাঝে বেটা আমার নিষেধ দিলায়। যদি আমি ইতা বন্ধ অইলে কিলা চলতাম গো মাই, কওছাইন? আচ্ছা রে বাবা, তুই কুনু চিন্তা করিস না, আইজ তাইন বাড়িত থাকউক্কা, আইলে আমি বুঝাইয়া কইমু নে। বুঝাইয়া কইও গো মাই, বুঝাইয়া কইও। আল্লায় তুমার বালা করবা বেটি। মাই গো, তে আমি যাই আর কি। আর মাথা আনতে হাতে দুয়ার কুলফু আল্লাহ কইরা ফুয়ে একটা দৌড় দিয়ে, মানে তুমার জামাইর কুনু করে আমার ফুয়ে করে না। আচ্ছা রে বাবা, করে না, বরাবর ভাই। ডাইরেক্ট উদ্ধার দিয়া গেলাম কি বরাবর হচ্ছে। আল্লায় তো জ্বালার মাঝে আমারে ফালাইছইন। ও, গে মুরগি চুরি করে, বুড়ায় ঘুষ খাইয়া বিচারি খুব সমাধান করিলায়। আমি যে কিতা করতাম, আইজ বুড়া বাড়িত আউক, দেখবায় নি তার একদিন কি আমার একদিন, বুড়ার লাগি শান্তি পাইলাম না। সবের উদ্দেশ্যে একটা কথা কই আমি, ভুল ত্রুটি অইলে বেয়াদবি মনে করবা না। এই যে আমার ফাহাদে বিয়া করছে, তার দেখাদেখি মনাইয়ে বিয়া করাটা ঠিক অইছে না, আমার গেছে লাগে। ও বেটা, বিয়া করা ভুল নায়, বিয়া করছে একজন, ওইটা অইলো পবিত্র জিনিস। দুষ অইলো কি মনাই আর মনাইর বউ, একটু মাতাও রে বউ। এ বেটি, তুই মাতস না দেখি? কিতা মাততাম? আমি সংসার করতাম না। নৌকা, আমার বউয়ে যে রাগ গুছা করি কইরা তাইন সংসার করতা নায়। তাইন যদি আমারে ছাড়িয়া যাইন গি, তাইলে কউক্কা চাইন, আমার ই দুনিয়াত তো কেউ নাই। আমি কই থাকমু, কারে লইয়া থাকমু? ও বেটি মাই, রাগ গুছা করিও না, কও তে তুমার কিতা সমস্যা? আচ্ছা, সমস্যার কুন্তা নাই, আমার বইনর খাইছলত বালা নায়। আব্বা, আমরা যাইগি। তুই বন্ধ কর। ওই, উচিত মানলে উচিত তো। পাকনার ঘরর পাকনা মাতিস না, মাতিস না। ও বেটি মাই, তোর সমস্যাটা কিতা? খুলিয়া ক চাই। সমস্যা আমার কিতা? সমস্যা তো সব তাইনরে লইয়া। ওই যে গাঁওর মানুষ, তাইনরে বেটিয়ারা বেটিয়ারা কইয়া ডাকে। বেটিয়ারার লগে আমি কিলা সংসার করমু? এর লাগি আমি পারতাম না সংসার করতাম, আমি যাইতাম গি। এই, একটা বুঝো না কেনে? কিতা বুঝতাম? কিতা বুঝতাম? বুঝিলাইছি, বুঝিলাইছি। মনাইর বউয়ে আর সংসার করতা নায়। তে আর কিতা করমু? ইখান ব্রেকআপ করানি বালা। ওগো, তুমার আব্বায় যে 5 লাখ নিছইন, কগুন দিতা? ওই, সুন্দর কথা কইছে, কাটকুট কইলাম। উবা রাখো। ও বিয়াই, আমার মনাইয়ে তো তুমার ফুরিরে যখন বিয়া করে টেকা দিছে না নি 5 লাখ, অগুন দিলাও। দরকার অয় আমি তারে আরোখান বিয়া করাইমু নে। ই টেকা অখন দিমু কইতনে? হ্যাঁ? ইতা তো বাগ বাটুরা করিয়া শেষ অইগেছে। অয়, অয়, ডাব্বা খাইয়া অইয়া শেষ। এ, তুই সংসার কর গো। এরে, কইরাম কিতা করতায়? কিতা করতাম মানে? আমি তুমার লগে কইছি সংসার করতাম না, তে করতামও না। আব্বা, তাইলে টেকা বার করি দেও। টেকা উকা নাই গো মাই, খালি আমার জান আছে। দরকার লাগে অউ জান অখান কাটিয়া বেচিলাও, আর নায় সংসার করো। মাইগো মাই, সংসার করতে না জামাইর লগে। আবার বাপরে দি টেকা গুন খাওয়াইছো, ও দম করাইছো। ওই যে তুই বন্ধ কর, তুই বন্ধ কর, মাঝে মামলতি হুয়া। পুরান চাউল বাটতে বলে, মাঝখানো যেগিয়ে মাতে ইগুরে বিয়াদব বলে। মাঝখানো যেগিয়ে মাতে ইগুরে বিয়াদব বলে। ও মাই, তুমি কিতা করতায় এবলা, তুমি কও চাইন গো মাই। এই গো মাই, কও, কও। বাপরে তো টেকা খাওয়াইছো। ইয়া মালিক। সংসার করি না কিনা, আমি কইলিমু আছে। আব্বা, আও আমরা যাইগি, আমার ভবিষ্যৎ অনো থাকলে নষ্ট অইবো। ও গো মাই, তুই কষ্ট মষ্ট করি সংসার কর। অয়, অয়, আমরা সংসার করিলাও। উঠো বা। আরে বাবা, উঠো। এক কাম কর গো মাই, কষ্ট মষ্ট করি সংসার কর। আচ্ছা, যা ঝামেলা শেষ অইলে আমারে খবর করিস। অয়, আইও। আব্বা, সংসার করিও। হায় রে, হায় রে, হায়, অকল কন্ট্রোলর গতি তুমি বিয়াই। দেখছো নি গো মাই? তুমার বাপে টেকা নিয়া করছে, তুমি আর অখন কিতা করবা, যাইতায় পারতায় না। অখন কষ্ট মষ্ট করি তার সংসার করো। টেকা যদি দিলাইতায়, তে তো মনো করিলা যাইতায় গি আল্লাহ বাপর লগে। অউ টেকা দি আমি তারে আঙ্গা কান করাইতাম পারলাম নি। চাচা, আমার তো সম্বল আছিল আমার বাপ। আমার বাপ যখন গেছইন গি, অখন আমি আর কিতা করমু? কষ্ট মষ্ট করি তাইনর সংসার করমু। তবে চাচা, আমার একটা শর্ত আছে। অউ যে তাইন খেজাইন মুরাইন, তাইনরে কউক্কা খেজানি মুরানি তাইন ছাড়তা। ইতা আমি পছন্দ করি না। আচ্ছা, ঠিক আছে, আমি চেষ্টা করমু অনে। তার বাদেও নানি সাদিয়া, তুমি আমারে ছাড়িয়া যাইও না। তুমি আমারে ছাড়িয়া গেলে কও চাইন আমি কারে লইয়া থাকমু? এই কুমাই, তো সুন্দর লাগি। আরে রে, বউয়ে ধরছে তুমারে, মুরানি খেজানি বন্ধ করো। আমারও যে শান্তি লাগে, টেকা ছাড়া যে একটা বিচার সমাধান করছি আইজ। আস্তা জীবনত তো মন্তাজ আলীয়ে টেকা খাইয়া খাইয়া বিচার করলা, ন্যায়রে অন্যায় করলা, অন্যায়রে ন্যায় করলা। হি শান্তি পাইছি না, আইজকে যে শান্তি লাগে, আপনারারে কইলাম। টেকা খাইয়া বিচার করবা না, অন্তরো শান্তি পাইলে ন্যায়রে ন্যায় কইবা, অন্যায়রে অন্যায় কইবা, বুঝছইন না? যদি একটা বিচার সমাধান করতা পারইন, একটা ঘরো একটা ফ্যামিলি যদি হাসি ফুটাইতা পারইন, তে আপনার লাগি নানি জান্নাত নিশ্চিত।